ไปฉีดซ้ำทุกๆ 1 ปี๋ หรือทุกๆ 2 ปี๋ หรือใผตี้ได้ฮับส่วนนี้มาแล้วเนี่ย ก็เกิดร่างก๋ายเกิดภาวะก๋านต่อต้านต่อโรคนะ เฮาก็มีภูมิต้านทานตี้ดีละ อันนี้ก็โจคดีกั๋นไป อย่างนี้เป๋นต้น แต่ขณะนี้คนไทยบ่มีภูมิต้านทานแน่นอน แม้แต่ต่างประเทศก็เหมือนกั๋น ฉะนั้นเฮาจะต้องระมัดระวังบ่หื้อตั๋วเก่าเป๋น เพราะว่าก๋านเป๋นของเฮาเนี่ยก็มีโอกาสตี้จะแพร่เจื๊อไปหื้อคนอื่นตี้ใก้ชิดก่อนเป๋นอันดับแรกตวย ฉะนั้นเฮาจะต้องตั้งอยู่ในความมีสติบ่ประมาทนะ เพื่อตี้เฮาจะได้ฮับสิ่งตี้ดีๆ นั่นก็คือวัคซีนป้องกั๋นก่อนนะ อันนี้กล่าวหื้อศรัทธาญาติโยมได้หันในเรื่องของข่าวสารตี้เปิ้นนำเสนอมาเนาะ ว่า ณ เวลาเนี้ยมีคนตี้จะเข้ามาในประเทศไทยโดยตี้คนอำนวยความสะดวกหรือว่าเปิดช่องทางหื้อเข้ามา อันเนี้ยสำคัญตี้สุด ซึ่งผู้ว่าราชการจังหวัดเปิ้นได้เข้มงวด แล้วก็จะมีมาตรการในก๋านลงโทษอย่างหนักเลยทีเดียวนะ อันนี้ก็นำเอาข่าวสารเรื่องราวต่างๆ เหล่านี้มาฝากศรัทธาญาติโยมเนาะ มาผ่อเรื่องราวข่าวสารเรื่องตี้สองก็แล้วกั๋นเนาะ เป๋นเรื่องราวตี้เกิดขึ้นนะ เกี่ยวกับเรื่องของ เป๋นเรื่องของคนตี้ใค่รวยตางลัดนะ แน่นอนทุกๆ คนเนี่ยญาติโยม ใผก็ใค่รวย เพราะความรวยเนี่ยมันสามารถจะเยียะหื้อเฮาทำหยังก็ได้ เยียะหยังก็ได้ แต่ก๋านรวยเนี่ยมันมีอยู่สองแบบ นึ่งคือรวยโดยก๋านตี้เฮามีความสุจริต ประกอบสัมมาชีพ ขยันขันแข็ง ฮู้จักอดออม คบเปื้อนดี และก็บ่ทำชีวิตหื้อฟุ่มเฟือยหรือฝืดเคืองนัก เปิ้นฮ้องว่าหลักของหัวใจ๋เศรษฐี แต่ถ้าเมื่อใดก็ต๋ามตี้หันเปิ้นมี แต่ตั๋วเก่าใค่ได้ หันเปิ้นยากไร้ ตั๋วเก่ากึ๊ดจะดูแควน อันนี้บ่ดีละ เมื่อผ่อใค่ได้มาแล้วเนี่ย เป๋นตี้มาของกำว่าความอยาก เป๋นกิเลส คือสิ่งตี้เหนือ เป๋นปริมาณตี้เกินความพอดีไป ความอยากคนเฮาเนี่ยญาติโยมตังหลาย ก่อนตี้จะอู้เถิงเรื่องธรรมะ เดี๋ยวเฮามาอู้เถิงเรื่องข่าวก่อนดีกว่าเนาะ ว่าเรื่องราวข่าวสารเป๋นมาอย่างใดก็แล้วกั๋นนะ จากหนังสือพิมพ์ไทยรัฐออนไลน์ ฉบับวันตี้ 16 ธันวาคม พุทธศักราช 2563 เวลา 19 นาฬิกา 58 นาที ทุ่ม เกือบ 2 ทุ่มเนาะ ก่อนหน้านี้บ่เมิน ก็ข่าวนั้นเปิ้นได้นำเสนอมาอย่างน่าสนใจ๋เลยทีเดียวว่า เสียดายอนาคต นักศึกษาปี๋ 3 วิ่งราวทอง 5 บาท อ้างว่าจะหาเงินไปใจ๊หนี้ แล้วก็หาเงินไปเฮียนต่อ รวยตางลัดแหมละ กำอั้นก็เอาสตางค์ไปใจ๊หนี้ ยุคข้าวยากหมากแปง ก็แล้วแต่ว่าใผจะอ้างเหตุผลอันใดจะสมเหตุสมผลหรือไม่ แต่ในเรื่องของกฎหมายบ้านเมือง กฎบ้านมีกฎบ้าน กฎเมืองมีกฎเมืองเนาะ ฉะนั้นก็ต้องเคารพสิทธิและกฎหมาย ก็ต้องว่ากั๋นไปต๋ามกฎหมายบ้านเมือง จับนักศึกษาจั๊นปี๋ตี้ 3 วิ่งราวสร้อยข้อมือทองคำจ๋ำนวน 5 บาท สารภาพอ้างครอบครัวบ่ส่งเงินมาหื้อใจ๊จ่ายหนังสือ เลยกึ๊ดหาวิธียืมเงินไปซื้องัวควายในกาดนัด ไปขายหาเลี้ยงตั๋วเก่า แต่ก็ถูกโกงไปหมดเลย เลยตัดสินใจ๋วิ่งราว ก็ไปปล้นเอาของเปิ้นเนาะ วิ่งราวก็เอาเงินไปใจ๊หนี้ส่งเสียตั๋วเก่าหื้อเฮียนจบ แต่ก็ไปบ่รอด เมื่อเวลา 16 นาฬิกา 30 นาที หรือว่า 4 โมงเกิ่ง ของวันตี้ 16 ธันวาคม พุทธศักราช 2563 คือวันเนี้ย พันตำรวจเอกสานิช ชัยสถิต รองผู้บังคับการสถานีตำรวจภูธรจังหวัดอุบลราชธานี พันตำรวจเอกชาญชัย อินรา ผู้บังคับบัญชาการสืบสวนจังหวัด พร้อมชุดสืบสวนกองบังคับการตำรวจภูธรจังหวัด และสถานีตำรวจภูธรอำเภอเมืองจังหวัดอุบลราชธานี ก็เข้าไปยับตั๋วนายสุพิชพงศ์ ขอสงวนนามสกุล อายุ 21 ปี๋ นักศึกษาจั๊นปี๋ตี้ 3 ของวิทยาลัยตี้มีจื้อเสียงแห่งนึ่งของจังหวัดอุบลราชธานี ตั๋วนายสุพิชพงศ์เนี่ย ก็ได้ทำก๋านวิ่งราวนะ ก่อเหตุโดยก๋านวิ่งราวสร้อยข้อมือทองคำน้ำหนัก 5 บาท มูลค่าเถิง 130,000 บาท จากฮ้านทองเยาวราช บ้านดูโก ตั้งอยู่ใก้กาดนัดยาประสาท ถนนสุริยา ตำบลในเมือง อำเภอเมือง เมื่อช่วงแลงของวันตี้ 15 ธันวาคมตี้ผ่านมา จากก๋านเข้าไปจับกุม เจ้าหน้าตี้ตรวจยึดเงินสดตี้นายสุพิชพงษ์เนี่ย ได้นำเอาสร้อยข้อมือไปขายหื้อกับฮ้านทองแห่งนึ่งในอำเภอวารินชำราบ มันก็ได้เงินมาตึงหมด 125,000 บาท โอ๊ย งานนี้หวานแน่ ว่าอย่างนั้น โดยคนฮ้ายก็ได้นำเงินจ๋ำนวน 28,000 บาทไปใจ๊หนี้เปื้อน เพราะว่ามันไปยืมเปิ้นมา หลังจากขอยืมมาซื้องัว เพื่อจะนำมาขายเก็งกำไร ส่วนเงินตี้เหลือ 40,000 บาทก็นำไปฝากไว้ในธนาคารเป๋นทุนเฮียนต่อ และแหม 40,000 บาทเก็บไว้กับตั๋ว เพื่อจะเอาเป๋นทุนซื้องัวควายมาขาย แล้วก็ทำกำไรต่อไป ส่งเสียตั๋วเก่าเฮียนหื้อจบ และแหมส่วนก็ใจ๊จ่ายส่วนตั๋วไปพ่องละก็มี สอบสวนนายสุพิชพงษ์ก็หื้อก๋านฮับสารภาพโดยอ้างว่า สาเหตุตี้ตัดสินใจ๋วิ่งราวสร้อยข้อมือนัก 5 บาท ก็สืบเนื่องมาจากตั๋วเก่าตี้เฮียนอยู่จั๊นปี๋ตี้ 3 แต่ตังบ้านนี่บ่ได้ส่งเงินมาหื้อใจ๊จ่าย ขาดช่วงไป ก็เลยลงทุนซื้องัวควายต๋ามกาดนัดในจังหวัด เป๋นเงินก้อนสุดท้ายของตั๋วเก่าเนี่ย เอาไปขายเพื่อตี้จะเก็งกำไร อ้าว ซื้อมาตั๋ว จ๋าว่าตั๋วละ 30,000 เนาะ ขายไปอาจจะสัก 32,000 อย่างอี้เป๋นต้นนะ อย่างน้อยก็ได้กำไรมาหน้อย เพื่อจะได้เอาไปฮ่ำไปเฮียน แต่ก็ถูกคนตี้ซื้องัวควายไปขายนะโกงตั๋วเก่า ก็เลยเกิดความเครียด แล้วก็ในตี้สุดได้หยังบ่ได้หยัง ก็เยียะหื้อเป๋นหนี้ก้างัวตวย แล้วก็เป๋นหนี้งัวบ่ปอ ตั๋วเก่าก็ยังมาซื้อควายก็เป๋นหนี้รวมกั๋นแหมเถิง 50,000 บาท แล้วถูกติดต๋ามทวงหนี้อยู่ตลอด มึงจะหื้อกูเมื่อใดนะ บ่หื้อระวังจะต๋ายนะ ว่าอย่างนั้น ก็เลยตัดสินใจ๋เข้าไปตี้ฮ้านก๊านะ เหลียววอกเหลียวแวกผ่อสถานก๋ารณ์ คนไทยเปิ้นฮ้องว่าดูลาดเลา ฮ้านก๊าในหั้นเนี่ยเป๋นฮ้านก๊าทอง แล้วก็ช่วงขวายๆ ครั้งนึ่งนะ จากนั้นก็ปะว่ามีคนในฮ้านเนี่ยมีจ๋ำนวนนักนะ ตั๋วเก่าก็เลยหาจังหวะนะ ในช่วงตี้มีคนน้อยเนี่ยก็ทำก๋านปล้น ทำก๋านตี้จะไปจี้ไปปล้นมา เมื่อยามต๋อนเมื่อแลงเนี่ย ก็ได้ปิ๊กมาตี้ฮ้านทอง เป๋นช่วงตี้สบโอกาส ก็มีเพียงนางปิยวดี พิริยกิจไพบูลย์ อายุ 55 ปี๋ เจ้าของฮ้านอยู่ฮ้านต๋ามลำพัง เพราะว่าใก้จะปิดฮ้านแล้ว ก็ได้ทำเป๋นว่าตั๋วเก่าคิดแต่งไปขอซื้อผ่อสร้อยข้อมือทองคำนะ ก่อนจะฉวยจังหวะนั้นเนี่ยก็ล่นหนีนะ โอ้ย อี่ป้าเจ้าของร้านเนี่ย เจ๊นึ่งว่า "จ้วยหน้อย จ้วยหน้อยข้าเจ้านะ คนลักเอาสร้อยของข้าเจ้าไป" เนาะ มันก็ล่นหนีออกจากฮ้าน แล้วก็หนีไปได้นะ ไปกบดานอยู่ตาง ยังตี้พัก ในตี้สุดช่วงสายของวันนี้ก็ได้นำเอาทองไปขาย เพราะว่ามันจะต้องใค่ได้เงินละ เพื่อนำเอาเงินมาใจ๊หนี้ แล้วก็เก็บไว้ลงทุนก๊างัวก๊าควายเฮียนต่อ แต่ก็ถูกเจ้าหน้าตี้ติดต๋ามจับกุมได้ดังกล่าว เบื้องต้นเจ้าหน้าตี้ได้ตั้งข้อหาวิ่งราวทรัพย์ผู้อื่น และก็ใจ๊ยานพาหนะเพื่อสะดวกในก๋านหลบหนี ควบคุมตั๋วดำเนินคดีต๋ามกฎหมายเป๋นลำดับต่อไป ด้านพันตำรวจเอกสานิช ชัยสถิต รองผู้บังคับการตำรวจภูธรจังหวัดอุบลราชธานี หัวหน้าชุดจับกุมก็เปิดเผยเบื้องต้น คนฮ้ายลงมือเยียะคนเดียว เพื่อหวังนำทองคำไปขายเอาเงินมาใจ๊หนี้ โดยตางเจ้าหน้าตี้ได้สอบสวนเพิ่ม ถ้าหากว่าปะมีคนตี้เข้ามาเกี่ยวข้องร่วมขบวนก๋าน ก็จะได้ดำเนินก๋านติดต๋ามจับกุมมาดำเนินคดีฮ่วมกั๋นเป๋นลำดับต่อไป อันนี้ก็เป๋นเรื่องราวตี้สอนหื้อเฮาได้ฮู้ว่าละอ่อนนะ ตี้กึ๊ดจะใจ๊เงินในตางตี้ผิด โดยก๋านแหกกฎหมายนะ โดยก๋านแหกศีลธรรมนะ คือศีลข้อตี้ 2 นำเอาทรัพย์สินของผู้อื่นมาเป๋นของตั๋วเก่า ก็เลยต้องเจอจุดจบไปอยู่ในคอกในคุก หมดอนาคตเนี่ยอย่างอี้ สาธุชนญาติโยมทุกท่าน ธรรมะในบทนี้เป๋นเครื่องบ่งบอกอย่างตี้อาตมากล่าวเบื้องต้น คนเฮามีความอยากเหมือนกั๋นหมดญาติโยม เปิ้นฮ้องภาษาของ พุทธศาสนา หรือว่าของตางธรรมเนี่ย เปิ้นฮ้องว่าตัณหา ญาติโยมคงเกยได้ยินเนาะ ตัณหาล้ำเหลือเนี่ยนะ หมายถึงว่าบ่ฮู้จักปออะ มันหยังมาตัณหาล้ำเหลืออั้น เนี่ยเป๋นต้นนะ คือบ่ฮู้จักปอดี เหมือนกั๋นนะฮะ คนเฮา กำว่าตัณหาในตางพระพุทธศาสนาเนี่ย มันมีตัณหาอยู่สองประเภทนะ ประเภทแรกนี่ตัณหาอันเป๋นเหตุหื้อนำไปสู่แฮงผลักดันตี้ดี ยกตั๋วอย่างเช่นว่า เฮาตัณหาคืออยากหื้อเป๋นผู้บริหาร อยากหื้อเป๋นพนักงานดีเด่นเนี่ย เฮาก็ต้องอาศัยตัณหาคือความอยากตั๋วเนี้ย พัฒนาตั๋วเก่า ขึ้นไปเป๋นผู้บริหาร ขึ้นไปเป๋นพนักงานดีเด่น เพื่อจะได้เพิ่มเงินเดือน จะได้อยู่ในตำแหน่งตี้สูงๆ อันนี้เปิ้นฮ้องว่าอาศัยตัณหา พอได้เป๋นผู้อำนวยการ หรือว่าผู้บริหารแล้ว หรือว่าพนักงานดีเด่นแล้ว ตัณหาความอยากตั๋วเนี้ยมันก็หายไป แล้วไปเซาะตัณหาอื่นต่อไป ลักษณะตัณหาแบบนี้เป๋นตัณหาตี้บ่ล่วงละเมิดศีลธรรม หรือกฎหมายบ้านเมือง เป๋นตัณหาตี้เรียกว่าเป๋นฝ่ายบวก เป๋นความอยากตี้ฝ่ายบวก แต่ถ้าตัณหาใดตี้มันเกินขอบเขตความพอดี โดยเฉพาะเกินเรื่องศีลธรรมกฎหมายบ้านเมืองไปแล้วเนี่ย เป๋นตัณหาฝ่ายลบ และตัณหาตั๋วเนี้ยมีโต้ษ มีโต้ษแน่นอน มีโต้ษตางใด มีโต้ษตางโลกก็คือผิดกฎหมาย เหมือนกับละอ่อนหนุ่มป้อจายคนเนี้ยอยู่ปี๋ 3 ในตี้สุดก็โดนยับ และจะต้องไปอยู่ในคุกในคอก แต่ถ้าเป๋นตัณหาตี้เกินขอบเขตในลักษณะของธรรมะ นั่นก็คือมีผลแน่นอนนะ คือไปลักของเปิ้น ผิดศีลข้อตี้ 2 นะ ก็จะเป๋นเหตุเป๋นปัจจัยเยียะหื้อตั๋วเก่านั้นได้ฮับผลกรรม ตึงโลกนี้ โลกนี้ก็คือว่าไปเข้าคุกเข้าคอก เสียอนาคต แต่ถ้าเป๋นตางโลกหน้า คือต๋ายละจากโลกนี้ ก็ไปสู่อบายภูมิ อย่างนี้เป๋นต้น นี่คือหลักการของพระพุทธศาสนาของเฮา ฉะนั้นแล้วเนี่ย เฮามาผ่อแล้วเนี่ย เออ ไอ้น้องนี่ก็น่าเอ็นดูมันเหมือนกั๋นนะ บ่ใจ้เอ็นดูเพราะว่ามันเป๋นคนบ่ดี แต่เอ็นดูตี้ว่า ผลกระทบจากภาวะเศรษฐกิจในสังคมปัจจุบันตี้มันซบเซา ตี้มันบ่ดีขึ้นเนี่ย ก็เป๋นเหตุเป๋นปัจจัยหื้ออาชญากรเนี่ยเกิดขึ้นนัก บ่ใจ้เกิดขึ้นแค่คนอื่นมาจวน แต่ว่ามันเกิดขึ้นด้วยความจ๋ำเป๋นก็มี เพราะฉะนั้นคนเฮานี่จะต้องประคับประคองชีวิตเฮาไว้หื้อดีนะโยม เฮาจะต้องฮักในศักดิ์ศรีของเฮานะ จะไปกึ๊ดว่าล้างบ่ล้างได้หยัง จะตัดช่องน้อยแต่พอตั๋ว มันเป๋นเรื่องตี้ตัดอนาคตไป เสียดายขนาดนะ แต่ก็สัตว์โลกย่อมเป๋นไปต๋ามกรรมอย่างเปิ้นว่า ฉะนั้นศรัทธาญาติโยมหมู่เฮาต้านตังหลาย ในส่วนของหมู่เฮาก็เหมือนกั๋นนะ จะไปประมาท จะไปลื่นนะ สำหรับคนเฒ่าตี้อยู่ต๋ามบ้านต๋ามจอง สักลางเตื้อลูกหลานตานเต้าไปเยียะก๋านตี้อื่น บางเตื้อเนี่ยก็บ่ได้ตันมึงสักกำ คนเฒ่าใส่สายคอ เส้นบ่าเล็กบ่าเล่นเยียะ คนมาขายของนะ ขายยุกขายยาพ่องนะ ขายหวยพ่อง เยียะ มาติดต่อว่าแป๊บน้ำเสียตังไหนตี้ไหนอย่างใด ตี้แต๊แล้วแฝงไปด้วยความเป๋น 18 มงกุฎ เข้ามาแล้วคนเฒ่าจิตใจ๋เปิ้นผ่องใสเนาะ จิตใจ๋เปิ้นบริสุทธิ์อะ แม้ว่าเปิ้นจะผ่านโลกมานักเต้าใดก็ต๋าม แต่เปิ้นผ่านโลกในยุคสมัยตะก่อน มันบ่เหมือนยุคสมัยนี้โยม ไอ้คนตี้มันจะเอาเปรียบผู้อื่นเนี่ยมันเล็งไว้แล้ว มันหาวิธีนะ เข้ามาอย่างอั้นอย่างอี้ ละคนเฒ่าเฮาบ่ใจ้ว่าโล่นแล่นไปตวยมันตันตี้ไหน มันดึงสายคอกำเนี่ย เฮาลอง ขนาดว่าเฮาลุกเฮายังจะล้มจะต้าว จะหุยจะเอิ้นเสียงเฮาก็บ่ดังเหมือนคนทั่วไป ลูกเต้าเหล่าหลานคนบ่าเดี่ยวยิ่งบ่ได้อยู่บ้านตวย ต้องระมัดระวัง บ่ใจ้ว่าอยู่ดีกิ๋นดายจะต้องหื้อเขาเข้ามาในบ้านได้นะ ต้องระมัดระวังกั๋นไว้หื้อดี ทั้งนี้และทั้งนั้นก็ต้องป้องกั๋นไว้ก่อนเนาะ แต่ก็บ่ต้องไปสะดุ้งตกใจ๋ไปจ๋นนะ เกินกว่าความพอดีญาติโยม ระวังไว้ป้องกั๋นไว้ แต่จะไปตื่นตระหนกตกใจ๋ บ้านจะเยียะอะหยังบ่ได้สักอย่าง เป๋นโรคนะ กั๋ว อยู่ตี้ไหนก็กั๋วหมดนะ เป๋นโรควิตกจริตไป ฉะนั้นเฮาก็ต้องฮู้จักตี้จะบ่าเอาสื่อหรือว่าสิ่งของ บ่ว่าจะเป๋นนาฬิกานะ ตี้มีราคาสูง บ่ว่าจะเป๋นเลส บ่ว่าจะเป๋นสร้อยแขน สายคอ นะ เงินทอง บ่ใจ้ว่าจกเอามา นะ เวลาเขาไปขายของอะ จกเอามาในกระเป๋าแม่อุ๊ย โปะโถ แบงค์ปันนี่มีเป๋นปึกๆ อย่างเงี้ย เอาล่ะ หมู่นี้มันฮู้ละ มันจะเยียะใดอะ นะ มันจะต้องมีวิธีละ ฉะนั้นก็ต้องระมัดระวัง นะ จะไปตั้งอยู่ในความประมาทขาดสติ ญาติโยมตังหลาย จะไปลื่นเน่อ เรื่องราวสองเรื่องราวนี้ก็จบลงไป เดี๋ยวเฮาพักเบรกแหมกำนึ่งเนาะ ต๋อนนี้เวลา 3 ทุ่ม 6 นาทีนะ เดี๋ยวก็เฮาท่านตังหลายก็มาฟังมองข่าวสารผ่านแสงธรรมในช่วงตี้สองต่อไป